สบายดี สบายดี เอฟซีบ่าวแพงเบิดสุผู้สุคนเด้อ สบายดีตอนค่ำๆ พี่น้อง มื้อนี้ก็ป้าเมาพี่น้อง สิแกงหน่อไม้สู่บ่าวแพงกิน แพงเข้ามาหาอยู่เฮือนสาวแพง เสียงตำข้าวเบือโป๊กเป๊กโป๊กเป๊กอยู่ สบายดีเบิดสุผู้สุคนทั้งในประเทศและก็ต่างประเทศเด้อ บ่ทันฮอดเฮือนอยู่ กินข้าวแล้วจั่งเมือ พี่น้อง ตำข้าวเบืออยู่พี่น้อง ตำข้าวเบือพี่น้อง ช่วงสิให้โทรบอกเขาก็มาเลย สบายดีพี่น้อง แกงหน่อไม้ เบิดสุผู้สุคน ทางนี้ก็ต้มไว้พี่น้อง แกงหน่อไม้ไหลสดๆ นะคะ แกงหน่อไม้ไหลบ่ ปลูกเครื่อง ปลูก ใส่ โธ่ พี่น้อง เครื่องเพิ่น อยากแม่นว่ะ มาเด้อพี่น้องเด้อ มากินอันแกงหน่อไม้ฝีมือป้าเมาเด้อพี่น้องเด้อ เบิดสุผู้สุคน มื้อนี้บ่าวแพงก็สิมาซิมฝีมือป้าเมาอีกครั้ง สิแซ่บอยู่บ่ เอาให้สุดฝีมือเลยเด้อป้าเมา เอาให้มันสุดๆ โอ้ย คนกำลังเจริญอาหาร แม่น กินแล้วก็ไปปากซองเลย ยิ่งอยาก คือว่าแล้วกินข้าวคาบเดียวก็อยาก เบิ่งถ้าซมตอนปรุงเนาะพี่น้องเนาะ ตอนแกง นี่ป้าเมาเพิ่นกะปรุงเนาะพี่น้อง สิเอาหยังลง ผักขะแยงลง ผักขะแยงลง โอ้ย พี่น้อง นี่ นี่ ตูบ ตูบ ต่างหากเลยพี่น้อง มันจั่งหอม น่ากินจังเลย สุดยอด น้ำลายไหล นี่พี่น้อง มาเด้อ มาเด้อ ขลุ่นกันเนาะ เดี๋ยวแพง ขลุ่นมาเด้อ กินแกงหน่อไม้นำกันเด้อพี่น้อง ว่าอ้าย คุณพ่อคุณแม่เนาะ แล้วก็เอื้อยอ้ายทั้งหลาย กับเอฟซีทุกๆ คน โอ้ย หอมเข้าไปในจอเลย หอมเข้าไปในจอ ควันเข้าจอ เห็นบ่พี่น้อง มุดจอมาเด้อบาดนี้ ปิดก่อนแป๊บหนึ่งเนาะ ปิดก่อนเนาะ แป๊บหนึ่ง ออกมากินได้ เตรียมไว้เนาะ เตรียมมาแล้วพี่น้อง รอให้สุกบาดนี้พี่น้องเอ้ย แกงหน่อไม้ฝีมือป้าเมา ป้าเมากำลังสิตักพี่น้อง โอ้ ผักกินกับพี่น้อง มีผักหยังแหน่ ผักหนอก มีผักหนอก แล้วก็บัว แม่นล่ะ โอ้ กินข้าวแล้วต้องกินยาแล้วพี่น้อง บ่าวกัปตัน สบายบ่ จะเฮ็ดสิเลิงนี่ โอ้ย จะมางามเนาะ สิไล่ให้เป็นต้นเหม็น เอาไป ป้าเมาก็ได้เนาะ มีหูหนูก็ มีหูหนูเนาะ เอาหนูไหม นี่ หนูหน่วยนะ บ่แม่นหูหนูของ ตักอีกก่อนถ้วยหนึ่งมันสิแย่งกัน เดี๋ยวพี่น้อง บ่าวแพงสิลองซดให้เบิ่ง เอาหมูอยู่ให้จานเตรียม ฮ้อนๆ พี่น้องนี่ ตักคำใหญ่ๆ เลยเนาะ หูหนู ตักหูหนู พี่น้อง ตักหูหนู ผสมหน่อไม้นิดหนึ่ง แม่ คือบ่เอามาพริกตอนนี้จักหน่อย ว่าย่านหูตั้ง เอาจนปากหอยเลย ย่านหูตั้งพี่น้อง เอามา เอามา เบิดสุผู้สุคน มาพี่น้อง มา เออ แกงหน่อไม้ไหล ไหลแกงมัน สุดยอด สบายดีพี่น้อง มาเด้อกินข้าวนำกัน ขมๆ หน่อยหนึ่งพี่น้อง มันแซ่บ มื้อนี้บ่ อุ่นข้าวติดหนึ่ง มื้อนี้บ่มีหัวอาหารพี่น้อง มีแต่อาหารเจ ไป หน่อไม้นี่ก็เจแหละเนาะพี่น้องเนาะ เห็ดนี่ก็เจ เดี๋ยวข้าวติดหน่อยติดหนึ่งนะ ยังเจบ่รอด ใส่น้ำปลาร้าลงไป เอ้ย ข้าวเย็นของเหนียวเลย เอาคือหวานมาบัววะ หวานนมแซ่บ หวานเอาสายบัว แนวมัน แกงปลาทูแซ่บได้ เออ แม่น แซ่บ แซ่บ เคย จักเทื่อ ทำเป็นนะ แกงใส่ปลาทูสุดยอดเลย อร่อยนะ พี่น้องอยู่ไทยเพิ่นเฮ็ดขายพี่น้อง แกงสายบัว สายบัว แกงสายบัวใส่ปลาทู แซ่บเลย หัวกะทิ กับอันผักแกงใส่ปลาข่อ แกงใส่ปลาข่อก็แซ่บ เออ อายุยืนเนาะ วิ มาเด้อ มาเด้อ เจ้าที่ กินข้าวไป มา มาพี่น้อง แก่ซ้ำใน มาเด้อพี่น้อง ป้องปายไปสู่ผู้สู่คน กินอ่ะ บ่แพงปะ บ่ได้คิด บ่ได้ ผักหงอกใหญ่เลยเนาะ บ่ หงอกน้อย มันคือใหญ่แล้วซะ มันงาม มันงามคืออยู่เมืองไทย จะกินอ่างข่อย ข่อยก็กินอ่าง อุ้ย บ่วง คือเป็นจังซี่อันนี้สภาพ ไปมาเฮ็ดอันนี้ มันหักปากปลาเมา ปากปลาเมาลีดบ่วงจนแปรบ่ ไผคือแนวเฮ็ด มันก็มักหักปากแปรๆ ปลาเมา เขา เขา สิเป็น แนวเฮ็ด มันเฮ็ด สิเป็นปากกลมนะบาดนี้ ปลาเมาสิเซาปากแปรก็ย้อนบ่วง บ่วงเป็นเหตุอีก จางหรือเค็มไอ้ครับ เอ้า สาวแพง ไปทำละปลา ปลาบูดเลย ไปว่ามันบูด เอาอีกแหละบ่วงตัวนี้ อุ้ย ซื้อ มันยังเยอะ อุ้ย แมงน้ำพลผู้บินเข้าห้องสาวแพงน่ะ สบายดีพี่น้อง กินข้าวกันเด้อ มา มา กินข้าว มาเลย แกใส่มาทำ โอ้ ซื้อ 10 พัน บ่ได้กินก็สิโพดดอก อากาศร้อนจนหลับ หลับดิบเป็นหลับสุกบ่ มา มาพี่น้องมา มันต้นกับหัวข้าว มากินนำกันเด้อพี่น้องเด้อ ยังซื้อบ่น่ะ เขาแถมให้ละปลานี่ ไอ้ยอดซื้อมันหมืดหลาย นี่ตัวซื้อนั่น กินส้มเลยได้ เอาไปให้มันสุกเลยสาวแพง ไปขัวรถสาวแพง เบิ่งมึงดูนะ มันขึ้นฟองเลยเห็นบ่ เอาไปขัว มันจังสิฮู้ ขึ้นฟองแล้ว ไปนำว่าแม่ค้ารถ ไผบอกให้เอาปลาบูดให้ บ่แม่น อากาศร้อน จอดอยู่ในรถจนมันโผด โอ้ย สำพอพี่น้อง มันสุกแล้ว บ่ได้ ถ้ามันได้ต้องซื้อตู้น้ำแข็ง ซื้อแล้วกินเลย นั่นแม่ค้านะ มา เอาเลย กินข้าว สิธนาคารบังดูเว้ย มันเข้ามาอยู่บ่ พี่น้องมา มา แซ่บๆ บ่าวแพงก็สดคือกันพี่น้อง ดมมาแล้วพู้น พู้น อ้าว ดมลงไป สิเอามาใส่น้ำบัดนี้ บ่ยอมถิ่มเนาะ แต่ผัวได้กินว่ามันใส่ได้ เสียดายเด้พี่น้อง เพิ่นซื้อมาเสียดาย 10 พันกีบ คุณก็แพง สิบ่เสียดายจังได๋อีก น้องบุ้มไปไหนบ่ ไปขัว อาจสิกินได้ไปขัว น้องบุ้ม เอาน้องนอน มาเด้อ เบิดสู่คู่สู่คน ไก่มันบอสบ่วะ นอนอยู่ห้องบอส บอสเขาไปนอนนำเบิดมื้อ น้องเอารอก่อน อุ้ย ปลาเมากัดหมากพริก บ่าวแพงละฮ้อนหูวาบวาบแล้ว บ่ทันได้ ปลาเมาบ่ทันกัด ว่าหมากพริกก็หวาน อุ้ย มาสร้างว่าแท้เนาะ ปลาเมาหมากพริกหวาน เอาเผ็ด ตั๋วให้กันกินอีกแล้วคะแนนนี่ เบิ่งคักแล้ว กัดซับเผ็ดว่ะ เหมือนของเฮาหวาน แกงหน่อไม้นี่ก็เผ็ดพอแฮงเลยนะนี่ มันเผ็ดบ่ค่อยได้เลย เดี๋ยวนี้เป็น ไอ้กับผู้สิแซ่บ คนเด้อ บ่ได้ใส่ เขาว่าคน ผู้นำ แซ่บอยู่ คนกินเผ็ดบ่ได้ ร่างกายบ่แข็งแรง เพิ่นว่าพี่น้อง กับผู้นำครับ บ่คือสาวแพงนะพี่น้องเอ้ย เป่าบุญจิ้นเป็นรอง สาวแพง เอาพี่น้องมาฮอดนี่ บ่าวแพงก็หิวข้าวแล้วเนาะ เวลาก็สมมาพาควร บ่าวแพงก็สิขอจบคลิปไว้ส่ำนี้ก่อนเด้อ ก่อนอื่น เดินมาเลยเฒ่ากับห้องนอนก่อน ก็ฝากกดไลค์กดแชร์ แล้วก็กดติดตาม ให้บ่าวแพงเนี่ยเนาะ ขอบบุญขอบคุณผู้ใหญ่ทุกๆคน ทั้งเอื้อยทั้งอ้ายทั้งพ่อทั้งแม่ แล้วก็เอฟซีทุกๆคน ที่เป็นกำลังใจให้ แล้วก็สนับสนุนมาโดยตลอดเนาะ ก็ขอให้อยู่ดีมีแฮงเบิดสุขุสุคนเนาะ แมงไม้เข้าปากพี่น้อง บัดนี้ก็ซื้อเป็นแล้ว มาเด้อ มากิน ไปหลักขนาดนี้มันแก่ แกงหน่อไม้นำกัน กินแกงหน่อไม้นำกันพี่น้อง เบิดสุขุสุคนเนาะ แกงปลากดพี่น้องเอ้ย สบายดี สบายดี บาดมากินแซ่บๆนำกันพี่น้อง มากินแกงปลากด แก่แล้วมันเป็นต้นเข้าไป